এগু ফুরাইতে আমারে অখানতা কইলা। ও স্যার, বাক্কা কদিন লাগবো স্যার। আমি ও, আধখান কও। আধখান কইতাম নি? ভারত মোদের দেশ রে ভাই, ভারত মোদের দেশ, এই দেশেতে থাকইন আমরা, থাকি আমরা কুটুম দেশ। স্যার, আপনে না কইলা ভঙ্গি করি কইতাম, একদিন কইছইন আপনে আগে। ভঙ্গি করতে। ভারত মোদের দেশ রে ভাই, ভারত মোদের। কিতা রে আবুল, পড়া পাস নি? পাই, থুড়া থুড়া। পাইবে আইজ। স্যার আইয়েন। আমার বই পড়ি গেছে বে, আমি কিচ্ছু পারি না ওই। আইজ নানা বাড়ি থাকি আইছি। তুই কোন দিন আর কিতা পারস? স্যার আইয়া আছইন, ওই sir. Good morning, sir. জি, স্যার। জি। সম্মানিত শ্রোতাগণ, শোনো দিয়া মন, যা আমরা কইমু করিও গ্রহণ। ব্যাপার অইছে, গত ব্লগো আমরা একটা মেসেজ দিছিলাম আপনাইন্তরে, যেন আমরা বাঙ্গা একটা স্কুলো, কিতা স্কুলর নাম কত না বল? আরিফাই school of studies. হ্যাঁ, ওই স্কুলো গেছিলাম আমরা, মানে ওখান থাকি নিমন্ত্রণ আইছলো আমরার, মানে ওখানো গিয়া আমরা নাটক পরিবেশন করার লাগিয়া। তে গত কালকে রাত্রে আমরা গেছি, উপস্থিতি মোটামুটি খারাপ আছিল না, ভালাউ আছিল। আমরা যেমন শিক্ষক তেমন ছাত্র নাটকটি ওখানো পরিবেশন করছি স্টেজো। ক চাই, সূর্য পৃথিবীর চারিদিকে ঘুরে, না পৃথিবী সূর্যের চারিদিকে ঘুরে? স্যার, ঘুরাঘুরি হুনলে আমার মাথাত ঘুরানি আরম্ভ অইছে। মানে তুই জানোস না এগু? জি না, স্যার। তে সিধা সিধা কইলাস না বুলে, "স্যার, আমি জানি না।" স্যার, আমার মাথাত ঘুরায়, আমার ডর করে। আবুল, তুমি কইবায় না লুকমানে কইতা? লুকমানে কও। আমি কইতাম নি, স্যার? কও, কও। স্যার, স্কুল ছুটি অওয়ার লগে লগে, স্যার, আমি সুজা বাড়িত যাইগি। আর কে কার লগে ঘুরে ই খবর রাখি না, স্যার, আমি ঘুমাই যাই গিয়া। ইটা কইতে পারতাম না। আগে ঘুরতো স্যার, এখন ঘুরে না। কে ঘুরতো? আগে পৃথিবীর লগে সূর্য ঘুরতো, আচ্ছা। এখন ঘুরে না। কিলা ঘুরে না? ও, বুঝাই যাবো আমারে। স্যার, পৃথিবীর মাঝে যে মারামারি, গুল্লাগুলি, বারুদ, ইটা দেখিয়া সূর্য তো দূরর কথা, কুনু গ্রহও চাইতো নায় পৃথিবীর লগে ঘুরতে। ইটা অবশ্য স্যার, বুঝো? বাস্তবর লগে মিলাই মাতছি না, স্যার। বাস্তবর লগে মিলাই। খালি স্যার তারে বালা কও, আমি বালা নায়, স্যার। বালা, বালা, বালা। তুমি এখন দেখিয়া হঠাৎ মন দিলাইছো। জি, স্যার। হ্যাঁ? জি, এবার পাস করি দেও। স্যার। আর পুরা নাটকটা যদি আপনারা দেখতা চাইন, তে ইটা আমরার ইউটিউব, বরাক কণ্ঠ ইউটিউব চ্যানেলো আছে, দেখতা পাইবা। কালকের প্রোগ্রামো আমরা শিল্পী হুজাইফা দেশাত্মবোধক, মানে আমরার চ্যানেলর একটা সঙ্গীত ওখানো পরিবেশন করছি। তো দিলাম এক সমুদ্র, জীবন দিলাম শত শত, রক্ত দিলাম এক সমুদ্র, জীবন দিলাম শত শত। আমাদেরকে যারা বলে বাংলাদেশি পাকিস্তানি, তাদের কানে পৌঁছে দিও আমাদের এই বাণী। বাকি অংশ শোনার লাগি আপনারা চ্যানেলো ঢুকলে ইটা পুরাপুরি পাইবা। আর আর আমরার খয়রুল ভাইয়ে একটা হাস্য কৌতুক কইছলা, যেমন শিক্ষক তেমন ছাত্র, একটা পার্টও, সেকেন্ড পার্টও বোধহয়। তে ও হাস্য কৌতুকটা তাইন ওখানো আবার কইছলা, তো হাস্য কৌতুকটা পুরা আপনারা এখন শুনতে পারবা। আসসালামু আলাইকুম, নমস্কার। তাড়াতাড়ি লইলাইন, যার যেটা দরকার। আর একজনের ঘটনা আমি করছি রচনা, কান পাতিয়া হুনিও, মাতামাতি করিও না। আমি বাবার মস্তান ছেলে, পড়ি আমি হাই স্কুলে। ঘুরা ঘুরা গেছেগি পরীক্ষার বেল, পরীক্ষা দিয়া করিলাইছি ফেল। আছিলাম গলাত দড়ি যারার লগে, তারা এখন মোর এক ক্লাস আগে। পড়া পড়লে পড়ি না, লম্বা লম্বা চিঠি লেখি, শেক পাইলে টিভি দেখি, ঘুমাইলে ঘুমে বকি। মনে মনে করছিলাম বড় এখান উয়ামা, পরীক্ষাত পাস করলে লইমু ইয়াম্মা। ডরাই ডরাই লইছিলাম সাইকেলর নাম, আনছুলা ফাইজুল লইয়া দিছইন কুদাম। ভাইয়ে দেখলে গালিয়ায়, ভাবিয়ে দেখলে আসে, মুখ লুকাইতাম কানো, হুনইন যদি কুটুম দেশে। আটিতে বইতে কেউ কয় দূর, কেউ কয় মুখ গুর। শরমে আটা বানা যাইতামগি ডিমাপুর। ডিমাপুর যারা যদি কুনু ভাই ভাই থাকো, আমারে লগে নিও, নাম ঠিকানা লেখো। আমার নাম খয়রুল, আমার মাঝে নাই গন্ডগোল। আমার বাড়ি ইছামতি, কম পড়ি বেশ ফুতি, মেঘলা দিন বেশ মুতি, করিও না মাতামাতি। থানা আমার পাথারকান্দি, পোস্ট অফিস বাড়িগ্রাম, 420-এ ফোন করিও, থাকে যদি কাম। হিন্দু ভাই নমস্কার, মুসলিম ভাই সালাম, হকলরে কইয়া আমি গেলাম। আমরার ইউটিউব চ্যানেলর বেস্ট সিঙ্গার নুরুল হুসাইন ভাই, তান গলা খুব সুন্দর। আপনারা নিশ্চয় মাঝে মধ্যে মানে নাটকর মধ্যে দুই একটা লাইন টাইন গাইন, শুনতে পাইছইন, শুনছইন। তাইন গতকালকে কোনো প্রোগ্রামো যাওয়ার পরে তানে অনুরোধ করা অইছে, খুব রিকোয়েস্ট করছইন গান একটা গাওয়ার লাগিয়া। ও তাইন সাধের লাউ বানাইলে মোরে বৈরাগী, না? বৈরাগী। ওই সাধের লাউ মোরে বানাইলে বৈরাগী গানটা তাইন ওখানো গাইছইন। রাগা খাইলাম, বাবা গো খাইলাম, লাউদি বানাইলাম, লাউদি বানাইলাম, ডুগডুগি, সাধের লাউ বানাইল মোরে বৈরাগী, সাধের লাউ বানাইল মোরে বৈরাগী। আমরা এই প্রোগ্রামো আমরার পুরাতন নাটক, আমরা যেগুলা নাটক করিলিছি, ওগুলাতে গিয়া মানে কিছু কিছু অংশ কালকের প্রোগ্রামো করছি। আর যারা মানে পুরা নাটক দেখার ইচ্ছুক, তারা আমরার চ্যানেলো ঢুকবা। আর আপনাইনতর কাছে মানে আপনাইনতর দোয়া আশীর্বাদে আল্লায় দিলে আমরা মোটামুটি মনে করেন আমরা তো নাটক বানাইয়ার, আমরা অঙ্ক করি দেখছি প্রায় 5-6 মাস অইবো না, 5-6 মাস থাকিয়া নাটক বানাইয়ার। 5-6 মাস থাকি আমরা মনে করেন নাটকো বা এই বরাক কণ্ঠ ইউটিউব চ্যানেলো একটু মনোযোগ সহকারে কাজ করিয়ার। আপনাইনতর দোয়া আশীর্বাদে আমরার 12,000 সাবস্ক্রাইবার পূর্ণ অইছইন। আমরা হিসাব করি দেখছি প্রায় মাসে 2000-র মতো করি বাড়ছে আমরা। এটাও আপনাইনতর সবর সাহায্য সহযোগিতায় বাড়ছে, আমরা একা কিছু করার ক্ষমতা নাই। আল্লায় সাহায্য করতার, আপনাইনতে আমরারে মানে একটু হেল্প করবা, একটু বেশি বেশি করি আমরার চ্যানেলটা স্প্রেড করবা, লিক করবা, যাতে বরাকর প্রত্যেক ঘরে ঘরে গিয়া আমরার চ্যানেলটা পৌঁছিতে পারে। ওটা অইলো গি আমরার মঞ্জিল, আমরার মেইন উদ্দেশ্য। আর আমরা তো কুসংস্কারর বিরুদ্ধে নাটকগুলা বানাইয়ার। যদি কোনো কোনো সময় আমরার নাটকর মধ্যে কোনো ভুল ত্রুটি হয় বা আমরা মিস্টেক করিয়া থাকি, যেটা করা ক্ষতি করা, আমরারে জানাইবা, আমরা পরবর্তী নাটক আমরা এটা সংশোধন করার চেষ্টা করব। ধন্যবাদ সবাই। ইনশাআল্লাহ।